नमस्ते वेलकम टू सिग्नेचर स्टूडियो मन प्रस्तम खैराबाद विनायक दर खैराबाद विनायक फौडर अं चैरम वीणामाधुरी मैडम दुनम नमस्ते अभी चपंडी एर्पाटे भक्त इकन चूं सिग्नेचर स्टूडियो वारी नमस्कार भक्त मन मोदल मन भगवंत पेर श्री दश विद्या महागणपति संवत्सरम इधी रो संवत्सरम मन मट्टी विनायक ओवराल काउंट इधी 69వ संवत्सरम मा नान्नगारु वन इयर बैक परमपदिंचारु सो ई इयर मेमु आयन ज्ञापकार्थम हाइट 63 फीट्लु अदी मट्टी गणपति सो फस्ट डे मेमैते आशिंचामु क्रौड नार्मल क्रौड लागाने उंटुंदी एप्पुडैते निन्न वच्चिन रद्दीलागा एप्पुडु लेदु नेनु चिन्नप्पटि चूस्तुन्नानु फस्ट डे मात्रं क्रौड तक्कुवने उंटुंदी एंदुकंटे इल्लल्लो पूजलु चेसुकुंटारु काबट्टि तक्कुव उंटुंदी कानी निन्नटिदि चूस्ते मात्रं साटर्डे संडे पूट वच्चे क्रौड लागा अनिपिस्तुंदी सो मेमु बेसिक प्रिकॉशन्स तीसुकोमो वाळ्ळ प्रजलकु वाळ्ळकि रावडं पोवडं बारिकेड्स अरेंज चेयडं अवन्नी एव्री इयर लागे चेसामु अदि मुंदु जाग्रत्तगा मेमु मंचिगा अरेंजमेंट चेयडं वल्ल निन्न एक्कुव क्रौड वच्चिना कूडा पोलीस वाळ्ळु मेनेज चेसुकुन्नंत इदिगा उंडंडि अरेंजमेंट्स आल्मोस्ट आल् इवन्नी फिनिश अयिपोयि निन्न मार्निंग तो पाटे भक्तुल दर्शनार्थं वाळ्ळकि कावाल्सिन लैट्स अन्नी लैन्ल अन्नी ईक्वल गा उन्नायि मन देवुडिवि अलंकरण मैं ईवनिंगे कंप्लीटी मेम मैं गेस्ट तकड़ी उ मैं ये नायक वालू वीलो अनएक्सपेक्टेड अंदर की इनवैट ले मेम को मैं इनवैट मिगता वालू स्वच्छंद वे मिनीस्टर्स वाले दर्शन चुस्को मार्न चूड़ा सेकेंड डे आफ्टरनून क्रउड उमो अमूमी 10 o'clock नीचे स्टार्टी क्रउड सो मे बी सेंट्रल सेंट्रल गवर्नमेंट हालिडे उ दाने दृष्टिया मे साटर्डे संडे व्रउडला उ एक्सपेक्ट దానికి తగ్గట్టుగా వాటర్ ఫెసిలిటీ మాత్రం ప్రొవైడ్ చేస్తామండి ఎందుకంటే అనుకోకుండా ఎండలు ఒకసారి ఎక్కువైపోతున్నాయి తక్కువైపోతున్నాయి ప్లస్ అండ్ మెడికల్ ఫెసిలిటీ కూడా ఇచ్చేస్తామండి ఎండలకు తట్టువెళ్ళకో లేకుండా ఎవరైనా నీరసం పడతే గనుక అని చెప్పి ఆ ఫెసిలిటీ కూడా మేము ప్రొవైడ్ చేశాం సారి మహావిద్య గణపతిగా దర్శనం ఇవ్వడం జరిగింది ఈ వినాయకుని ప్రత్యేకత ఏంది మేడం యాక్చువల్ గా మేము ఈ థీమ్ శ్రీ దశ విద్య महागणपति सेलेक्ट आफ्टर करोना पोयिन संवत्सरं मेमु फाइनेंशियल प्रजलंदरू लास् लो उंटारु खैराबाद लो एदैते विनायकुनि कोलुवु तीसुको मामूलुगा मोक्कुकुंटारो अवन्नी नेरवेर्तायि अनेदि मा नानुडि इक्कड उंदि सो करोनाकु फाइनेंशियल इंप्रूव अवाल लास्ट इयर तीसुकुन्नामु दांतो पाटु विद्यार्थुलु अंदरू स्टडीस लो वेनकबडिपोयारंडि सो विद्याकु रिलेटेड पेडिते पिल्ललो अवगाहन वच्चेसि विद्यलो कूडा मन राष्ट्रं मुंदुंडाल प्रजलंदरिकी आशीर्वचनालु मंचिगा दोरकालि अनेसि ई थीम सेलेक्ट भगवंत की काल पादाल सैडन कुट वाराही माता लेफ्ट वाइप सरस्वती माता उ इंका मोतम राइट सैडेमो पंचमुख लक्ष्मी नरसिंह स्वामी उड़म वैपन वे वीरभद्र स्वामी उ थीम प्रामुख्यता इदी को मन मन मोक्कुलु तीरुस्तायनेदि मात्रं प्रत्येकता खैराबाद की अदे लड्डू लड्डू యాక్చువల్ లడ్డు ముందు 7,000-8,000 కిలో ఇట్లా చాలా పెంచేవారు ముందు తాపేశ్వరం నుంచి వచ్చేది కానీ ఆ గణపతికి అయితే ఎంత పెద్ద అరేంజ్మెంట్ చేయాలో లడ్డు మనం డిస్ట్రిబ్యూట్ చేయాలంటే అంతకన్నా డబుల్ స్ట్రెయిన్ అయిపోతుంది మనకు ఒక్కొక్కసారి లాటరీ ఛార్జెస్ అయిన సినారియోస్ కూడా ఉన్నాయి సో ఇంత నాన్నగారు అన్నారు ఇంత రిస్క్ తీసుకొని ప్రజలు దెబ్బలాకి లాటరీ ఛార్జ్ విషయం అయితే మనకొద్దు ఇంత పెద్ద లడ్డు కాకుండా మెయిన్ ఎవరైతే భక్తులు ఉన్నారో 100-200 కేజీలు ఉంటాయి తెచ్చుతున్నారు పెడుతున్నారు నెక్స్ట్ డే మేము డిస్ట్రిబ్యూట్ చేసేసి ఆ విధంగా ప్రణాళిక చేశామండి కాబట్టి పెద్ద లడ్డుకి మేము యాక్సెప్టెన్స్ ఇవ్వలేదు ఈ ఏమంటారో జాగృతల దృష్ట్యా ఇవన్నీ చర్యలు తీసుకోవాల్సి వచ్చింది మేము నిన్నటి నుంచి చూసుకుంటే భక్తుల రద్దీ ఎట్లా ఉంది మేడం ఇంకా పెరిగే అవకాశం ఉందా yes yes definitely మేము ఫస్ట్ డే అనుకున్నాం ఇంత ఉండదు అనుకున్నాం గానీ మా అంచనాలకు అనుగుణంగా క్రౌడ్ వచ్చారు సో ఈ రోజు మాత్రం హాలిడే కూడా ఉంది కాబట్టి ఇంకా జనం పెరిగే అవకాశాలు అయితే కనబడుతున్నాయండి సో డెఫినెట్ గా ఈ రోజు కూడా క్రౌడ్ మే మంచుకున్న అంచనాలకు మీదిగా ఎక్కువనే వస్తారని ఎక్స్పెక్ట్ చేస్తున్నామండి మేము ఇక్కడ మన రాష్ట్ర ప్రభుత్వం ఏర్పాట్లు ఎట్లా ఉన్నాయి మేడం గతంతో పోల్చుకుంటే ఇప్పుడు రాష్ట్ర ప్రభుత్వం అయితే సపోర్ట్ చాలా బాగుందండి మన దానం నాగేంద్ర గారినియండి తలసాని శ్రీనివాస్ యాదవ్ గారు గానియండి ఏదైనా రిక్వైర్మెంట్ ఏమను ఉందా మీకు ఏం ప్రాబ్లమ్స్ ఉన్నా ఇమిడియట్ గా చెప్పంటున్నారు వాళ్ళకి దిస్క దృష్టికి తీసుకోపోయినా అప్పుడు వాళ్ళు సాల్వ్ చేస్తారు అంతక ముందే వినాయక చవితి స్టార్ట్ కాక ముందే వాళ్ళు వచ్చి విజిట్ చేశారు ఈ చెట్లు నరకడం గానియండి రోడ్లు సాఫ్టీగా ఉండడం గాని ఇలాంటి ఇబ్బంది వాటర్ ఫెసిలిటీ గాని మిగతావి అన్ని వాళ్ళు ముందే మాతో డిస్కస్ చేశారు ఏమేం రిక్వైర్మెంట్ ఉంది అన్ని చూసుకున్నారు ఐఆర్ ఆఫీషియల్ తో డిస్కస్ చేసి అవన్నీ ప్రొవైడ్ చేస్తున్నారండి సపోర్ట్ లో మాత్రం గవర్నమెంట్ నుంచి ఏ మాత్రం లాక్ లేదండి ఎక్స్ట్రీమ్ లెవెల్ సపోర్ట్ దొరుకుతుందండి ఇక్కడికి చిన్న పిల్లలు కూడా వస్తుంటారు కుటుంబ సభ్యులతో వస్తుంటారు వాళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకుంటే బాగుంటారు
యాక్చువల్లీ ఇలా వస్తుంది పిల్లలు మిస్సింగ్ అలాంటివి ఉంటాయి అని చెప్పేసి మా దాదాపుగా మన గణేశోత్సవ కమిటీ తరఫున ఒక 25 నుంచి 20 వరకు కెమెరాలు ఉన్నాయి గవర్నమెంట్ తరఫున 20 కెమెరాలు టోటల్గా 40 నుంచి 45 కెమెరాస్ ఉన్నాయండి ఏది మిస్సింగ్స్ ఉన్నా పాకెట్ మార్లు ఉన్నా కానీ పిల్లల్ని ఇది చేసినా కూడా ట్రాక్ చేస్తున్నారు దాంతోపాటు ప్రజలు వాళ్ళు సెల్ఫ్ కేర్ తీసుకోవాలి ఎందుకంటే వచ్చేసి భగవంతుని పైకే చూస్తున్నారు కింద ఏమవుతుంది అనేది వాళ్ళు పట్టించుకోవట్లేదు సో ధ్యానం భగవంతుని మీద పెడుతూనే వాళ్ళ పిల్లలు కానివ్వండి వాళ్ళ ఎంబడి వచ్చిన ఫ్యామిలీ మెంబర్స్ ఒకటే దగ్గర జాగ్రత్తగా వెళ్తూ చూసుకుంటూ వెళ్ళిపోవాలనేసి నాకు రిక్వెస్ట్ అండి మన రాష్ట్ర ప్రభుత్వానికి సంబంధించి ఇంకా ఎవరెవరు వచ్చే అవకాశం ఉంది మేడం ఆల్మోస్ట్ ఆల్ మన పెద్ద నాయకులందరూ వస్తారండి ఎవరు ఏ రోజు ఎప్పుడు వస్తారో మనం చెప్పలేము కానివ్వండి ఖచ్చితంగా మాత్రం మన రాష్ట్ర సంబంధించిన మినిస్టర్స్ మాత్రం అందరూ తప్పకుండా వస్తారు ఎందుకంటే వాళ్ళకు కూడా ఖైరతాబాద్ వినాయకుని ప్రత్యేకతలందరూ తెలిసిన నాయకులే ఉన్నారన్నమాట ఇన్ని ఇయర్స్ నుంచి ఇది 69వ సంవత్సరం కాబట్టి గణపతి ప్రత్యేకత తెలియని వాళ్ళు ఎవ్వరూ లేరు సో మేము కూడా ఎక్స్పెక్ట్ చేస్తున్నాం వాళ్ళు వస్తారు వచ్చే 1 అవర్ ముందే ఇన్ఫర్మేషన్ ఇస్తారు వాళ్ళు లేదా 1 డే బిఫోర్ ఎలా అయితే మాకు ఇన్ఫర్మేషన్ ఇస్తూ మేము మీడియాకి అలా ఫార్వర్డ్ చేస్తూ ఉన్నామండి థ్యాంక్ యూ మేడం థ్యాంక్ యూ సో మచ్